信传给你儿女，见信早回心。养生法习要勤回家，真诀要记存。呼吸调顺先天气涵养，本来一点真。此事还源一名路不修难见老娘亲。2月里龙头抬老母哭儿泪满腮。一封书早寄来，儿女莫迷酒色财。若不速寻明觉路，丧在苦节怨谁来？真天道世上摆酒，转单到明世界。这事还加明白路，一步一步登瑶台。苦修中有团圆日，母见儿女心花开。3月里3月3蟠桃会上演群仙。老母见儿多迷事，书信这才往下传。久恋红尘无回日，老母想儿传法言。真天道大法传不度，无缘度有缘。有时儿女登舟罢，吃了仙丹到娘前。仙丹原是自身有，老母传法快炼丹。信光炼足16两，老母见了心欢喜。4月里立了下元，信儿女落谁家？一封书信写完毕，3叫替娘去传法。真天道明传下几个立志炼黄牙。有心儿女快醒醒，顺着路线练回家。3跪9叩拜老母娘，见儿还喜气家。5月里端阳天，提起儿女娘泪涟。儿女们坠苦烦，不知回头登法传。一封书信早寄去，怎么不见儿回还？真天道大法传，无眼痴迷不敢前。贪吃荤腥不斋戒，拉下冤账何时完？刀兵劫内死的苦，瘟疫水火更伤惨。娘为儿女遭劫难，设立天道劝惩烦。真道全凭一贯掌，还原绝路精明传。凡体炼成金刚体，后天练得反先天。6月里热难当，老母想儿哭断肠。傻儿女丧天良，不知回家孝老娘。贪恋恩爱和名利，使心用计昼夜忙。黄泉路上无老少，地狱苦行更难挡。先天道破黄梁，到处劝化立佛堂。有志儿女快进道，线路断时空叫娘。早寻婴儿会，刹女进食奥妙莲花香。7月里7月7，老母哭儿泪悲涕。儿女迷向哪里去？寄去书信知不知？机传讯度愚迷，世上真道只有一。有时儿女静心炼阴阳，炼成金丹力。公园果满丹书，照天风绝为佛仙奇。8月里中秋节，老母哭儿泪悲切。叹儿女将遭劫，因耳气震随了邪。老娘书信凭寄去，不参娘亦将书瞥。你遭劫苦，娘心挂苦口，良言心切切。借机笔沙盘写，呼唤儿女先圆结。有志儿女速进步，公园好去朝金阙。9月里重阳天，老母哭儿泪不甘。傻儿女失本源，忘了本性被仙佛。一封书信唤不醒，坠在苦劫万万年。立天道驾慈传明，劝明讲度有缘。指望儿女脱苦恼，莫负娘的好心田。为众儿女泪难止，娘的心思急乱传。10月里立了东，老母哭儿泪双倾。哭儿女不体情境，把自己性命坑。一封书信不参悟，劳心劳力耗神经。
三宝号尽归阴府，往来轮回受苦情。历天道化群蒙，快登道暗恋千拱。采取三花顶中炼舌尖，甘露自春荣。乾坤交太升真体，10月道胎生天宫。儿女早醒求天道，失此机会遭劫凶。11月中冬到，老娘哭儿泪悲号。儿女们那知晓，竟把娘恩义慨抛。书信寄来有多少？为何弃却如草毛？本来信全昧了，准备劫来受苦熬。有缘儿女速登岸，劫来想修就晚了。老母喜的道德高，老母喜的道德高。12月整1年，老母盼儿心愁烦。儿和女妹心甜，为何一去不回还？想儿娘才写书信，儿女你竟忘老娘。你知贪恋假色相，难舍恩爱冤孽缠。大劫至甚伤惨苦，劫死的绝人烟。财产无恩爱，晚死坠地狱生难翻。皆为娘钱缺了，孝娘的书信撇一边。老母越想心烦恼，书信撕碎不度烦。停了渡开了船，想修天道难上难。刀兵劫瘟疫染火，也烧来水也淹。罡风起太伤惨，天塌地陷人死完。当初渡你不回转，看看可怜不可怜。修道儿女升天去，自去逍遥为佛仙。不论老少男共女，不论富贵与贫寒。皆的天盘享快乐，再不叫你临苦烦。修道在世也安稳，半故俗情半修仙。娘差佛仙护佑你，大劫来时不爱咱。老母并无需言语，儿女不信迷凡间。听左道小人言，不修天道难还原。天堂地狱两条路，儿女个人打算盘。老娘切主难言，禁止短话长写不全。唯望儿女把传上，儿女的安娘心安。还加绝路界乱民，佛子细参黄庭经。欲扫尘缘心仙境，看破假象终成空。气不妄动能伏虎，心不妄动降的龙。至于至善极乐国境，极生动元阳身。采取抽天乾坤太臭皮囊里产仙童。九转丹诀切要与外而治，和内至中。是真元人才惊醒，一件书信将传登。立志脱了家和所，性命双修超攀龙。在世能孝父和母，道成义孝老无生。不负老母疼儿女，日月记书换愚蒙。http